ও নে, ও যে সাউন্ড দেই না। আছে, বুর্গা আছে, তারা কেন? আচ্ছা, তাইন বার অইলে তুমি তো নামাইবে, আর নাইলে সারা আমি তো বড় মানুষে হাত লাগা, হলতে বুঝতো না। নগো মাই, ইখান হাড়ি বালা। হাড়ি বালা গো মাই, ইলে আরাম পাইতেন। আসসালামু আলাইকুম। আপনারার আজকের আমরার সত্যের সন্ধানে আয়োজিত বস্ত্র বিতরণ অনুষ্ঠানর প্রায় বেজান মানুষ আইছইন। ধন্যবাদ জানাই আপনারে, যেন আপনারা আমরার ডাকো সাড়া দেওয়ার লাগিয়া। আর আজকে আইছি আমরা বিনোদনীর, মানুষ দেখিয়া প্রচুর মানুষ আছইন ওখানো কাপড় নিরা। লগে আমরার স্কুল প্রেসিডেন্ট আছইন, আমরার সোশ্যাল ওয়ার্কার আছইন, আমরার খায়রুল ভাই আছইন। আমি অনুরোধ করিয়ার স্কুলর প্রেসিডেন্ট সাবরে কিছু কওয়ার লাগিয়া। স্কুলর প্রেসিডেন্ট সাব আব্দুর রহিম ভাই। আমার থোড়া কিছু কওয়া যায়। আপনার কিছু বক্তব্য রাখো। আসসালামু আলাইকুম। আমি বান্দরমুন্ডা জিপির জকিয়ালা গ্রামের 9 নম্বর ওয়ার্ডের বাসিন্দা রহিম হোসেন। আমি বরাক কণ্ঠ টিমরে আমার অন্তরের অন্তঃস্থল থাকিয়া শুভেচ্ছা জানাইয়ার যে এরা গ্রামে গ্রামে ঢুকিয়া গ্রামের মানুষের সহযোগিতা লইয়া মানে কাপড় বিতরণ করতে আছে। এইরকম যদি আমরা সব অগ্রসর হইয়া থাকি, তাহলে আমাদের দেশের অনেক গরিব মানুষ কিছু উন্নত মানের কাপড় পিন্দিয়া বাইর হইতে পারবো। আর বরাক কণ্ঠের টিমর তো মানে বিশেষ করি আমি এরারে ধন্যবাদ দিয়ার, এরা যে কাজ করে এটা আমরা অত্যন্ত খুশি। ধন্যবাদ। ধন্যবাদ আপনারে। আমি আমরার জব্বার দায় কিছু কইবা, সোশ্যাল ওয়ার্কার। আসসালামু আলাইকুম। আমরা লাখ লাখ ধন্যবাদ দিয়ার যেবা যারা ইনো কাপড় আমরার গরিব গুড়ারে দিছো, বা আজকে আমরা বাটিয়ার আপনারার গার কাপড় দিলেও আমরা মনে করিয়ার মূল্যবান সামান আমরারে দিছো, খুব খুশি হইয়া মানষে নিতরা। আর আপনারার কাছে অনুরোধ করিয়ার, খাস করি কাপড় টাইন দিতে সময় একটু বালা কাপড় যদি দেবার চেষ্টা করইন, তে গরিব গুড়ায় কুটুম খাসও লইয়া যাইবো, আপনারাও দোয়া পাইবা। আর আপনারারে আমরার তরফ থাকিয়া, আমরা গ্রামবাসীর তরফ থাকিয়া ধন্যবাদ দিয়ার, আল্লায় আপনারার কাম কাজর উপরে বরকত দেউক, আগেদি আরও দিবার আপনারারে তৌফিক দেউক। আর আরেকটা জিনিস অনুরোধ করিয়ার, যদি আপনারা কেউ টিন দেবার যদি ইচ্ছা থাকে, অনেক মানষর ঘরো পানি পড়ে, যদি টিন দেওয়ার খেয়াল থাকে, তে আমরার বরাক কণ্ঠ না, তান তান মাধ্যমে আপনারা টিন দিবা, আর আপনারার কাজ সঠিক অইবো আশা করিয়ার। টিনর লাগি বেশ অনেক গরিব অকলে অভাব হতরা, কোনো কোনো ঘরো পানি পড়ে। ধন্যবাদ। এই বিনোদনীর এটা জকিয়ালা জিপির প্রত্যেক কর্মীবৃন্দরে ধন্যবাদ জানাইয়ার। খুব শান্তি শৃঙ্খলাভাবে সবে কাপড় গ্রহণ কররা, আর যারা মনে করো সহযোগিতা কররা, তাইন যেন খুব সুন্দরভাবে আমরারে সহযোগিতা কররা। এর লাগি প্রত্যেকরে আমরার বরাক কণ্ঠ সত্যের সন্ধানর পক্ষ থেকে অশেষ ধন্যবাদ। সম্মানিত ভিউয়ার্স, এখন আমরা বিনোদিনীর থাকি শেষ করিয়া, সরি, জকিয়ালা থাকি শেষ করিয়া আমরা এখন আইছি সাফালা জকিয়ালা, দুইটায় মিল আছে। দুইটা জায়গার ঠিক মধ্যে একটা রোড আছে, কালভার্টর উপরে আমরা আরম্ভ করছি। আর বাদ বাকি নতুন আইছইন আমরার, এখন হিসাবে আইছইন আমরার ও আরেক ভাই, আমরার রিয়াজ, এরপরে আরো একজন আইছইন, তারা কথা কইবা, আমি আছি। সম্মানিত ভিউয়ার্স, আজকে সত্যের সন্ধানে আয়োজিত এই বস্ত্র বিতরণ অনুষ্ঠানর আমরা মানে প্রায় ম্যাক্সিমাম মানুষ আইছইন ওখানো কাপড় নেওয়াত। আমরা আরেক জায়গাত আছলাম, ওখানো আমরা ডিস্ট্রিবিউশন করছি, খুব সুন্দর অইছে, মানুষে নিছইন। এখন আমরা আরেক জায়গাত আইছি, এখানো বালা কোনো প্লেস পাইছি না, কারণ রোড নাই আর কিছু মেঘ পানিরও ব্যাপার আছে। ওটার লাগি আমরা একটা ব্রিজর উপরে ওখানো কাপড় মেলাইছি, অনো প্রচুর মানুষ আছইন, এরা নিবা। আর আপনারা সবে সুন্দর মতো নিবা, বেশি নিবা না। আর কেউরর যদি দেওয়ার ইচ্ছা থাকে তে আমরারে দিবা। আর আপনারা যারা আমরারে দিছইন তারা সবরে ধন্যবাদ জানাইয়ার, সত্যের সন্ধানর পক্ষ থাকি অশেষ ধন্যবাদ। আর আমি আবার অনুরোধ করিয়ার, আপনারা যে সময় কাপড় দিবা তখন কিছু বালা কোয়ালিটির কাপড় দেওয়ার চেষ্টা করবা ইনশাআল্লাহ। ও ওটাই না, আপনারা বাছিয়া যেলা সুন্দর মতো হয়, আপনারা যারা দুর্বল মানুষ তারা তাইন তাইন চাইয়া চাইয়া লইয়া যাইন, আপনারা হাতে যেলা সহজ হয় ওলা লইয়া যাইন। ঠিক আছে, নেই, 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 সময় কম। হাত লাগাও, হাত লাগাও।